మరి ఇప్పుడు ప్రజావేదిక లాంటి ఒక కట్టడాలను కూడా పూర్తి చేస్తామని ఆల్రెడీ సీఎం జగన్మోహన్ రెడ్డి అనౌన్స్ చేయడం జరిగింది. అంటే మిగిలిన కరకట్టలో ఉన్నటువంటి వేరే కట్టడాలను కూడా పూర్తి చేస్తామంటూ ఆయన చెప్పలేదు. మిగిలిన కరకట్టలను మిగిలిన కట్టడాలు అక్రమ కట్టడాలు అన్ని పూర్తి చేస్తామంటున్నారు. ఏమంటారు? ఇది రెండు రకాలుగా చూడాలి. ఒకటి, అక్రమ కట్టడాలని కూల్చేయాలి, ఎన్విరాన్మెంట్లో పర్యావరణ నిబంధనల ప్రకారం ఇలా ఉండాలి అంటే ఖచ్చితంగా అది రూల్ అన్నిటికీ అప్లై చేయాలి. కన్వీనియంట్గా ఒకదానికి అప్లై చేసి ఇంకోటి చేస్తే ప్రభుత్వం తాలూకు చిత్తశుద్ధిని శంకించాల్సి వస్తుంది. అందుకని మేమే వరకు ప్రభుత్వం స్టార్ట్ టు ఫినిష్ వాళ్ళు చేసి చూపించాలి, అప్పుడు నమ్మకం కలుగుతుంది. అలా కాబట్టి కన్వీనియంట్గా ఇది ఒకటి చేస్తే మటుకు అది అందరిలాంటి సందేహాలు వస్తాయని. ఏదండి జనరల్గా ఒక ఎలక్షన్స్ జరగగానే ఎన్నికంటే నేను 2014లో కూడా చూశాను. ఒక పార్టీ ఓడిపోగానే ఫస్ట్ మనుషులకి ధైర్యం ఉండదు. పోటీ చేసిన వాళ్ళకి చాలా అభద్రతా భావాలు ఉంటాయి. ఒక భావజాలంతో కట్టుబడి నేను ఒక ప్రయాణానికి సిద్ధపడి వెళ్ళిన వాళ్ళకి ఆ భయాలు ఉండవు. ఒక ఓటమి, ఒక అపజయం, ఒక జయం రెండు కుంగిపో వాళ్ళ ప్రాసెస్లు వెళ్తూ ఉంటారు. కానీ ఈ ఎన్నికలు నాకు ఏదో పదవి రావాలి, లేదంటే వాళ్ళకు నాకు రక్షణ కవచంగా ఉపయోగపడుతుంది పొలిటికల్ పార్టీ అనుకున్న డెఫినెట్గా భయాలు ఉంటాయి. వాళ్ళు కొంచెం అటు ఇటు మారుతారు. నాకున్న ఆశ్చర్యం ఏముంటుందంటే కనీసం నెల రోజులు కూడా కాలేదు, అప్పుడు అంత బలమైన నిర్ణయాలు ఎందుకు తీసుకున్నారు. అది ప్రజల్లో కూడా అది వాళ్ళ భయాలని కప్పిపుచ్చుకోవడానికో లేదంటే వాళ్ళకి సర్ది చెప్పుకోవడానికి తప్ప నాకు బలంగా కూర్చోబెట్టి ఏమైపోతుంది ఒక నెల రోజులు ఎవరి మీద పడిపోతారు. నిర్ణయాలు తీసుకోవాలంటే ఏదైనా సరే అందరూ ఆలోచించి నిర్ణయాలు తీసుకోవాలి. లెట్ ఇట్ బి జనసేన నుంచి ఎవరు నాకు తెలిసి అయితే ఎవరు వెళ్తున్నారని నాకు అనిపించట్లేదు. నాకైతే ఇప్పుడు చెప్పిన వాళ్ళు ఎప్పుడు దాకా ఎవరు లేరు. అందుకే నేను ఎవరన్నా వెళ్ళేవాళ్ళు ఎవరైనా ఉంటే నా దగ్గరికి వచ్చి చెప్తే నేను మాట్లాడుతాను, వాళ్ళు కూర్చోబెట్టినట్టుగా నాకైతే ఇప్పుడు దాకా ఎవరు చెప్పలేదు. మిగతా పార్టీల గురించి అయితే అది వాళ్ళ పరిస్థితులు, వ్యక్తిగత పరిస్థితులు ఏంటో తెలియదు. వాళ్ళు దేనికి భయపడి చేశారు, లేదంటే ఇష్టపడి వెళ్ళారా, లేదంటే అభద్రతా భావం అనేది అది ఆ పార్టీ